สวัสดีค่ะเพื่อนๆ มื้อนี้ก็มาพ้อๆ กับช่องมาดามบู ดีเค คือเก่าจ้า มื้อนี้มาดามบูก็เก็บภาพบรรยากาศ มื้อนี้ฟ้าเปิดเด้อค่ะเด้อ มื้อนี้มีแดด อากาศก็อยู่ 7 องศาจ้ะมื้อนี้ บ่ติดลบ บวกขึ้นมาแล้วจ้ะพี่น้อง 7 องศานะคะ วันนี้อากาศกำลังดี อากาศดีดีมื้อนี้พี่น้อง หิมะก็เบิดแล้วจ้ะ นี่ละมุมเก่า บ่อนเก่า ตอนนั้นมาดามก็ถ่ายพี่ให้น้องเบิ่งบ่อนนี่ล่ะจ้ะ แต่ว่าแต่กี้มันนั่นหิมะเนาะจ้ะเนาะ ตอนนี้มันบ่มีหิมะ ที่เก่า มุมเก่า ข้างหน้าต่างจ้ะพี่น้อง ข้างหน้าต่าง นี่ก็สิมีหนองน้ำเนาะจ้ะเนาะ หนองน้ำ หมู่บ้านถัดไปก็หนองน้ำ หนองน้ำกั้นไว้จ้ะพี่น้องจ้า นี่แหละจ้ะ ชมบรรยากาศตอนบ่มีหิมะเนาะจ้ะเนาะ บัดนี้หิมะเบิดแล้วจ้ะพี่น้องจ้า หิมะเบิดแล้ว วันนี้อยู่ที่ 7 องศานะคะ อากาศดี ฟ้าเปิด อากาศดีดีพี่น้อง ซูมให้เบิ่งใกล้ๆ สิเอากล้องตั้งไว้จั่งซี้ล่ะจ้ะ เดี๋ยวสิหาเสียงพิณม่วนๆ มาฝากพี่ต้อนน้องจ้ะ ฟังเสียงพิณก่อนนอนกันเนาะจ้ะเนาะ